ขอความนอบน้อมของข้าพเจ้า มีแด่องค์พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ โดยความนอบน้อมของข้าพเจ้า โดยเสียงกล่าว และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกท่าน ทุกรูปทุกตนทุกองค์ และขอเจริญพรมายังโยมป้อโยมแม่ ป้อออกแม่ออก อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญ ทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามดึก ทางสถานีวิทยุเพื่อการศึกษา พระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดทุ่งปะเก็ด ลิงก์สัญญาณไปยังในแม่ข่ายหลัก คือ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเอื้อเฟื้อเมตตาของหลวงพ่อ ท่านพระอาจารย์สมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ มา ณ โอกาสนี้ วันนี้เฮาก็มาอยู่กับวัน คืนวันพุธตี้ 8 เดือนมีนาคม พุทธศักราช 2566 วันเวลาผ่านไปบ่หวนตี้จะกลับคืนมา เป๋นสิ่งตี้ผู้คนเฮาจะหันเป๋นแห่งคำว่าความธรรมชาติ ของบนโลกใบนี้ ตี้วันเวลามันผ่านไป ผ่านไป กำเดียวก็เจ๊า กำเดียวก็แลง กำเดียวก็มืด กำเดียวก็สว่าง กำเดียวก็ดึก โยมป้อโยมแม่ นี่ก็คือมันเป๋นสัจธรรมของบนโลกใบนี้ ตี้เฮาบ่สามารถตี้จะหลีกป๊นมันได้ แต่ศิลปะแห่งก๋านดำรงชีพ ชีวิตบนโลกใบนี้ต่างหากเล่า ตี้เฮานั้นจะควรศึกษา และควรน้อมนำหลักธรรมคำสอน ของพุทธองค์นั้นเอามาใจ๊และคิดพิจารณา ว่าเฮามาบนโลกใบนี้ เพื่อตี้จะเอาอะหยังกั๋นแน่ เป๋นสิ่งตี้เฮาเกยตั้งกำถามหื้อกับตั๋วเองนั้นกั๋นหรือไม่ ก็หมายถึงคำว่า เฮาจะเอาบุญ หรือว่าบาป เฮาจะเอากุศล หรือว่าอกุศล และสิ่งเหล่านี้บ่มีใผตี้จะกระทำหื้อเฮาได้ นอกจากเฮากระทำเสียเอง เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า วิถีชีวิตของบนโลกใบนี้ มันมีความสับสน ความซับซ้อน และมีความแตกต่าง ทางด้านความคิดและปัญญาของผู้คนเฮา ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาก็ควรเอามาศึกษา และก่อนไกลเอามาผ่อ เฮาอยากจะมีธรรมะ ธรรมะก็คือธรรมชาติ ธรรมะก็คือหน้าตี้ของความเป๋นมนุษย์ของผู้คนเฮานั้นเอง แต่สิ่งตี้ผู้คนเฮานั้น ตี้เฮากั๋วกั๋นมากตี้สุด นั้นก็คือกั๋วกำว่าเจ็บ กั๋วกำว่าแก่ ท้ายตี้สุดคนเฮากั๋วมากตี้สุดนั้นก็คือกั๋วต๋าย ถ้าว่ากั๋วต๋าย หมายเถิงกำว่า มันเป๋นเรื่องแห่งกำว่าสมมุติ หรือว่าเป๋นความจริง ถ้าเฮาตองตึกตองดูความต๋าย มันก็เป๋นเรื่องแห่งกำว่าความสมมุติ ความสมมุติในตี้นี้หมายเถิงกำว่า เหมือนเฮาเป๋นละอ่อน จากละอ่อนเฮาเป๋นวัยรุ่น จากวัยรุ่นเฮาเป๋นวัยตี้ก๋างคน จากวัยก๋างคนก็เป๋นวัยชรา และมันก็สับเปลี่ยนกั๋นไปนั้นเอง แต่อะหยังเล่าตี้มันเป๋นอมตะ นั้นก็คือจิตของเฮา ตี้เฮาจะหันได้ว่าจิตของเฮานั้นมันเป๋นอมตะ บ่มีวันตี้จะสิ้นสุด ตราบใดตี้เฮาบ่แสวงหาแห่งหนตางออกจากแห่งกำว่าตี้สุดแห่งทุกข์ นั้นก็คือกำว่า มรรคมีองค์แปด ตางเดินตี้พุทธองค์นั้นได้ขีดเขียน หื้อเฮานั้นเดินตางเดินกั๋น แต่ทำไมผู้คนเฮานั้นเกิดแห่งความยอมแพ้ เสียซึ่งกิเลส ตี้มันมายั่วยุ ก่อหื้อเกิดเฮานั้นมีความโกรธ ก่อหื้อเกิดแห่งความหลง ก่อหื้อเกิดแห่งความโลภต่างๆ นานา อันนี้ก็คือเป๋นสิ่งตี้มันยั่วยุ ทำหื้อจิตใจ๋ของเฮานั้นยอมแพ้ แต่เฮาจะทำอย่างใดหื้อจิตใจ๋ของเฮานั้นมีความแข็งแกร่ง นั้นก็คือในก๋านตี้เฮามีก๋านประพฤติปฏิบัติธรรม กำว่าประพฤติปฏิบัติธรรมในตี้นี้ สิ่งตี้เฮาจะทำหื้อเฮานั้นมีความแข็งแกร่ง ก็คือก๋านตี้เฮามีสติสัมปชัญญะ แล้วจะมีแห่งกำว่าสมาธิและปัญญานั้นเกิดขึ้น ก็จะทำหื้อเฮานั้น มีจิตใจ๋ของเฮานั้นจะมีความแข็งแกร่ง จะบ่เป๋นเบี้ยล่างของกิเลสต่างๆ มันจะเป๋นคอยเป๋นผ้าใบเบรก ทำหื้อเฮาบ่ถลำลึกไปในอำนาจของกิเลสต่างๆ นานานั้นเอง อันนี้แหละโยมป้อโยมแม่เป๋นสิ่งตี้สำคัญตี้พุทธองค์นั้นมุ่งหมาย หื้อเฮาอยู่ดำรงชีวิตของเฮาบนโลกใบนี้ หื้อเฮายังอยู่แห่งกำว่าผาสุก ความผาสุกหรือว่าความสุข มันก็อยู่ตี้ก๋านปรุงแต่ง นั้นก็คือเรื่องแห่งกำว่าขันธ์ห้า กำว่าปรุงแต่งในตี้นี้ ก็หมายเถิงกำว่าจิตใจ๋ของเฮานั้น จะปรุงแต่งหรือบ่ปรุงแต่ง จะเก็บหรือว่าจะป่อย โยมป้อโยมแม่ วันนั้นตุ๊เจ้าหันเรื่องติ๊กต็อกตี้ต่างประเทศ ก็คือหันว่าเป๋นประเทศอินเดีย เปิ้นเอาทองแท่งใหญ่ปอสมควร แล้วเปิ้นเอาใส่ตู้พลาสติก ศรัทธาญาติโยมตังหลาย แล้วเปิ้นก็จุเจาะจี๋ฮูมักตี้เอามือร่อนได้ และเพื่อตี้หื้อผู้คนตังหลายจะเอาทอง ศรัทธาญาติโยมตังหลาย คนตี้เตี่ยมีเอาทองนั้นอยู่มากมาย โดยก๋านมีข้อแม้ โดยก๋านใจ๊มือถนัดข้างนึ่ง แล้วแหมส่วนข้างนึ่งนั้น เอาแป้หลังไว้ ทองคำหนัก ถ้าเอาออกจากตู้นี้ได้ ก็สามารถเป๋นเจ้าของได้เลย ศรัทธาญาติโยมตังหลาย เฮาก็หันได้ว่า คนเฮานั้นจะหาวิธีใดเอาทองนั้นออกได้ มันก็บ่สามารถตี้จะออกได้ ป๋นสิ่งตี้ผู้คนเฮาตังหลายจะหันได้ว่า เถิงว่าสิ่งตี้มันมายั่วยุทำหื้อเฮานั้นอยากได้ บางครั้งบางคราว เฮาเอาออกมาบ่ได้ นี้ก็คือเป๋นสิ่งตี้หันได้ว่าตัณหา บางสิ่งบางอย่างผู้คนนั้นๆ อยากได้ แต่เฮาเอามาบ่ได้ เอาละโยมป้อโยมแม่ วันนี้ตุ๊เจ้าจะได้อู้ จะเป๋นเรื่องเล่า หรือว่านวนิยาย หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น และก็ได้ศึกษาเป๋นคติธรรมหื้อกับโยมป้อโยมแม่ผู้คนในช่วงดึกๆ ในช่วงดึกๆ ดื่นๆ ในคืนวันนี้ คอแห้งเด้อ ขอฉันน้ำกำเดียวเนาะ ศรัทธาญาติโยมตังหลาย ผู้คนเฮานั้นบ่สามารถตี้จะเลือกเกิดได้ แต่เฮาสามารถตี้จะกระทำและมีความเปลี่ยนแปลงนั้นได้ บังเอิญมีครอบครัวครอบครัวนึ่ง ศรัทธาญาติโยมตังหลาย ครอบครัวนี้จะถามว่าเป๋นครอบครัวตี้บ่มีความรับผิดชอบต่อลูกของตั๋วเองก็ว่าได้ ก็หมายเถิงกำว่า มีหั้นครอบครัวครอบครัวนึ่ง ละอ่อนนั้นเกิดมา เปิ้นฮ้องว่า แขนด้วน ศรัทธาญาติโยมตังหลาย แขนด้วน แต่ก็เป๋นสิ่งตี้จะหันว่า แต่ตังลุ่มก็คือตังเท้านั้นสมบูรณ์ แต่ด้วนเพียงแค่แขน เหมือนกับว่าบ่มีมือ แม่นั้น ป้อแม่ก็เลยเอาไป เหมือนกับว่าไปป่อยไว้ตี้ปากประตู๋วัด ศรัทธาญาติโยมตังหลาย หลวงพ่อเจ้าอาวาสวัดนั้นหันแล้วก็เกิดแห่งความเอ็นดูและสงสารเกิดขึ้น ได้ประคบประหงมละอ่อนคนนี้ จ๋นเจริญเติบโตใหญ่ขึ้นมา และก็ได้ใส่จื้อว่าหนู ศรัทธาญาติโยมตังหลาย ก็ยังพอว่ามีบุญ ดีกว่าตี้ป้อแม่เขาจะเอาไปทิ้ง แต่ก็ยังมีกำว่ายังมีบุญ หลวงพ่อนั้นก็ได้เลี้ยงดูของกำว่าในหนูนี้ ตั้งแต่เป๋นละอ่อนส่งจ๋นเถิงกั๋นส่งเล่าเรียนนั้น จ๋นจบ ป.7 ตึงนั้นตึงนี้ในสมัยยุคนั้น ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้จะหันว่า หนูไปโรงเรียน ก็เลยมีเปื้อนฝูงนั้นได้ เปิ้นฮ้องว่าอู้จ๋าเสียดสี หรือว่าถากถาง ว่าเป๋นคนพิก๋านแขนด้วน เด็ดไอ้ด้วน ไปว่าต่างๆ นานานั้นเกิดขึ้น ภาษาสมัยใหม่เขาว่าบูลลี่ ภาษาบ้านเฮาสมัยเก่าเขาว่าล้อเลียน ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ว่าเปื้อนๆ นั้นล้อเลียนในหนู ในหนูนั้นก็เกิดความโกรธ เกิดความบ่ปอใจ๋ ในตี้ตั๋วเองนั้นเกิดมามีความพิก๋าน และก็บ่ไปโรงเรียน ปิ๊กมาตี้วัดวาอาราม หลวงพ่อนั้นก็ได้บอกว่า ยังบ่ไปโรงเรียน หนูนั้นก็บอกว่า เปื้อนเขานั้นเขาล้อเลียนว่าเป๋นไอ้ด้วน หลวงพ่อนั้นก็ได้บอกว่า หนูต้องเฮียนหนังสือ เพราะว่าอยู่กับหลวงพ่อ หลวงพ่อก็บ่สามารถตี้จะอยู่ได้นาน ก็จะต้องจากเธอไปก่อน ศรัทธาญาติโยมตังหลาย บังเอิญ หนูนี้ก็ได้ไปปะยังแม่ญิงคนนึ่ง ตี้อยู่กับแม่เพียงลำพังสองคน ก็เป๋นคนพิก๋านเช่นเดียวกั๋น อันนี้พิก๋านตางขา ศรัทธาญาติโยมตังหลาย ขาตึงสองเผิก บ่สามารถตี้จะเดินเหินไปไหนได้ แต่สามารถตี้จะกระเถิบ แล้วก็เปิ้นฮ้องว่าเดินด้วยขาของตั๋วเองได้อยู่ แต่บ่มีตังลุ่มเนาะ แล้วก็มีมือ แล้วก็จื้อว่าล่า ศรัทธาญาติโยมตังหลาย ก็ด้วยความใกล้ชิดโดยก๋านตี้ว่า หนูนี้ชอบเอาของกิ๋นของหวานนั้นไปส่งหื้อล่าอยู่ตลอด ความใกล้ชิดก็เป๋นบ่อเกิดหื้อแห่งความรัก ความรักก็ก่อหื้อเกิดแห่งความผูกพัน และก็เป๋นสิ่งตี้หันได้ว่าเขาทั้งสองคนนั้นเกิดมีความตกลงปลงใจ๋จะแต่งงานกั๋นเกิดขึ้น แม่ของล่าก็บอกว่า โอ้ สูเขาพิก๋านตึงสอง สูเขาเอามากั๋นแล้วจะเลี้ยงดูกั๋นอย่างใด แต่ด้วยความพยายาม ความมุ่งนะ มุ่งมานะ ความบ่ท้อแท้ ความตี้เอาใจ๋ของหนู ศรัทธาญาติโยมตังหลาย เพราะว่าหนูนั้น ในหนูก็อยู่วัดอยู่วา พอต่อมาหลวงพ่อก็ได้มรณภาพลงไป และหนูก็บ่สามารถตี้จะอยู่วัดวาอารามได้ เพราะว่าบ่มีใผคุ้มครองไปเสียแล้ว หนูก็เลยมาอยู่กับล่า ก็ได้แต่งก๋านแต่งงานกั๋น และหนูนั้นบอกว่า ผมจะรับผิดชอบเลี้ยงดูปู่เสื่อ ทั้งแม่และน้องล่าเกิดขึ้น อยู่ตวยกั๋น ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป แม่ของล่าก็ได้ถึงแก่กรรมลงไป ล่านั้นก็เกิดแห่งความเสียใจ๋ไปต่างๆ นานานั้นเกิดขึ้น วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย หนูนั้นกับล่าก็ได้ ล่าก็ได้ตั้งท้องและคลอดลูกออกมา เป๋นผู้หญิง แล้วก็ได้ตั้งจื้อว่าฝนทอง ศรัทธาญาติโยมตังหลาย ฝนทองนี้ก็ได้ถูกป้อแม่ผู้พิการทั้งสองได้เลี้ยงดูมาอยู่โดยตลอด ต๋อนแรกๆ นั้น ก็ไปเรียนอนุบาลก็บ่ฮู้เรื่องฮู้ราวอะหยังสักเต้าใด พอเวลาใหญ่มา ศรัทธาญาติโยมตังหลาย โดยอาชีพของหนูนั้นเป๋นอาชีพตี้แห่งคำว่าไปขอทาน แล้วทีนี้เกิดแห่งคำว่า ละอ่อนใหญ่ขึ้นมา ก็โดนเพื่อนนั้นล้อเลียน ว่าเป๋นลูกคนขอทาน ไอ้ลูกคนขอทาน ไอ้ลูกคนขอทาน ไปใก้เด้อ มันเหม็นกลิ่นตั๋วกลิ่นหยัง ว่าไปต่างๆ นานา และศรัทธาญาติโยมตังหลาย เนี่ยคือก๋านล้อเลียน เลยทำหื้อฝนทองนั้นเกิดแห่งคำว่า ความรังเกียจของป้อแม่ แต่บ่ได้เกิดแห่งความลึกซึ้ง บ่เกิดแห่งความรักใดๆ ทั้งสิ้น ก็บอกว่า ด่าป้อและแม่ว่า ตี้หนูบ่ไป อย่าไป อยากจะไปโรงเรียนแหมแล้ว เขาบอกว่า ป้อนั้นเป๋นคนขอทาน แม่ก็พิการ เขาล้อเลียนอยู่สม่ำเสมอ แม่ ผู้เป๋นแม่รักลูกเหมือนแก้วต๋าดวงใจ๋ และป้อก็รักลูกเหมือนแก้วต๋าดวงใจ๋ของตั๋วเอง ศรัทธาญาติโยมตังหลาย แม่นั้นก็บอกว่า ไปเฮียน เพื่อตี้จะได้มีวิชาความรู้ พ่อแม่บ่ได้เฮียนหนังสือ แม่ก็เลยบ่สามารถตี้จะอ่านออกเขียนได้ ก็ด้วยความพิการตี้แม่ และแม่ก็บ่ได้เฮียนหนังสือ แต่เดชะบุญตี้ว่าป้อนั้นยังพอฮู้หนังสือพ่อง ทุกๆ วันนี้ป้อก็ยังได้สอนก๋านบ้านหื้อกับลูก ศรัทธาญาติโยมตังหลาย ลูกนั้นก็ยอมใจ๋อ่อน ไปเฮียนจ๋นจบ เปิ้นฮ้องว่า จ๋นจบประมาณ ม.ศ. 3 แล้วทีนี้ ป้อนั้นได้อู้กับแม่ว่า ต่อไปป้อแม่จะบ่บังคับ ถ้าลูกจะเฮียนอะหยังก็แล้วแต่ จะเฮียนเสริมสวยหรือว่าจะเฮียนตัดเย็บผ้าก็แล้วแต่ อันตี้มีกำว่าหากิ๋น แล้วก็ป้อแม่ก็มีปัญญาตี้ส่งเสีย ฝนทองนี้ก็ได้ไปเฮียนเกี่ยวกับเรื่องก๋านเสริมสวย ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไปเป๋นสิ่งตี้บุคคลเฮานั้น มันก็จะต้องมีแห่งความว่าความเปลี่ยนแปลง ฝนทองนี้ก็เริ่มเป๋นวัยตี้ 18 19 ก็เริ่มตี้จะเป๋นสาวแรกรุ่นนั้นเต็มตี้ ก็ได้ไปทำก๋านทำงานตี้ร้านเสริมสวยนั้นเกิดขึ้น แล้วก็ได้มาอู้กับป้อกับแม่ อยู่ว่าต๋อนนี้ได้ร้านเสริมสวย อยู่ตี้ตลาด บังเอิญตกมาอยู่วันนึ่ง ศรัทธาญาติโยมตังหลาย ร้านเสริมสวยอันนี้เนี่ย ต๋อนแรกๆ นั้น เขาก็บ่ได้รังเกียจคนขอทาน แต่ต่อมาเปลี่ยนมือเปลี่ยนเจ้าของ แล้วเจ้าของคนใหม่นี่เกลียดรังเกียจคนขอทาน มีป้อจายอยู่คนนึ่ง ได้ก๋ำกะลา หรือว่ากะล่ง แล้วก็มานั่งอยู่ใก้ๆ ร้าน เพราะว่าแถวตลาดนั้นมันมีคนสัญจร นั่ง ณ อยู่ตี้นี้เป๋น 20 กว่าปี๋ ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้จะหันได้ว่า ตกมาอยู่วันนึ่งเจ๊คนใหม่ ตี้มาเปลี่ยนมือเซ้งร้าน หรือว่าเปลี่ยนมือเจ้าของร้านเดิม แต่ก็มีอาชีพเสริมสวยเหมือนกั๋น และก็ได้บอก อู้ บ่อยว่าทำไมคนเฮาตี้บ่เข้าร้านเข้าท่าอย่างนี้ ไอ้หมู่คนขอทานเนี่ยเหม็นกลิ่นสาบ เหม็นกลิ่นตั๋ว เขาก็เลยบ่เข้ามาในร้านเสริมสวยของเฮา ศรัทธาญาติโยมตังหลาย ฝนทองนี้ก็เลยบอกว่า กะเดี่ยวหนูขออาสา เดี๋ยวจะไปไล่เอง เมื่อไปถึงในตี้นั้นก็หันว่าเป๋นป้อของตั๋วเอง ในหนูนั้นเกิดแห่งความตกใจ๋ แล้วฝนทองนั้นก็ได้หยิบ ได้ก๋ำกะลาของป้อนั้นก๋ำขว้าง ออกไป จะไปมานั่งตี้ใก้ร้านนี้ ออกไป ฝนทองนั้นได้ไล่ป้อ ยังบ่มีอย่างชิ้นดีเกิดขึ้น ยังบ่มีแห่งความเคารพ แล้วในหนูนี้ก็ได้เก็บกะลาของตั๋วเก่านั้นกลับบ้าน พอฝนทองนั้นไปถึงบ้าน ป้อก็ได้อู้หื้อกับแม่ แม่ก็เกิดแห่งความว่า ทำไมลูกต้องทำกับป้ออย่างนี้ ฝนทองก็บอกว่า เนี่ย ขอทานเนี่ย เป๋นลูกคนขอทานเนี่ย จาวบ้านจาวจ้องเกิดความรังเกียจ ขอทานเนี่ย เป๋นคนพิก๋านบ่ปอ ยังเป๋นคนขอทานแหม แม่ก็เลยอู้ว่า ตี้เฮามีวันนี้ได้นี่ก็เพราะป้อ ป้อเอาขอทานส่งเสียหื้อลูกนั้นได้ฮ่ำเฮียน ต๋อนนี้ลูกทำอย่างนี้กับป้อ บ่กั๋วบาปกั๋วกรรมกา โอ้ ฝนทองนั้นก็บอกว่า บ่ต้องมาอู้ อี่ป้อแม่เนี่ย บ่ต้องมาอู้ จะไปอยู่ตี้หอพักใก้ๆ ร้านเสริมสวย แล้วป้อนั้นก็ได้อู้บอกว่า ลูก ป้อก็หวังว่าลูกจะจ้วยป้อจ้วยแม่ เลี้ยงดูป้อแม่ และวันตี้ป้อแม่ต๋ายตี้จะได้ปิดต๋าหื้อลูก บ่าเดี่ยวนี้ความหวังพังทลายไปเสียหมด แต่ป้อแม่นั้นบ่ว่าลูกจะไปอยู่นอกก็ต๋าม ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้จะหันได้ว่า คนเฮานั้นบางครั้งบางคราวลืมกำพืดว่าเฮานั้นมาจากไหน แล้วฝนทองนี้ก็ได้ไปเจ้าหออยู่ใก้ๆ ร้านเสริมสวย บังเอิญมัน ป้อก็ด้วยความห่วงลูก นอนบ่หลับ เพราะเป๋นลูกของผู้หญิงตวย และอยู่ในซอยเปลี่ยว ศรัทธาญาติโยมตังหลาย แล้วลูกกลับเถิงหอตี้พักเสร็จสรรพเรียบร้อย บางครั้งบางคราว ป้อก็ต้องเดินกลับบ้านเดิ็กๆ ดื่นๆ จะเถิงบ้านเถิงจองแล้ว เจ้นจะนอนหลับ ได้แอบมองส่งลูกอย่างนี้ไปทุกคืนทุกคืน ศรัทธาญาติโยมตังหลาย ตกมาอยู่คืนนึ่ง ก็วัยรุ่น เป๋นสิ่งตี้จะหันแล้วว่าฝนทองนั้น เป๋นสาวตี้มีหน้าต๋าสดสวยงดงาม ก็ได้ เปิ้นฮ้องว่า ได้เข้าไปประชิด ลากแขน เข้ามากั๋นสองคน ลากแขนฝนทองนั้น เพื่อตี้จะฉุดกระชากขึ้นรถของตั๋วเอง แต่ฝนทองนั้นก็มีแฮงตี้จะต่อสู้ เมื่อเหตุการณ์ประการเช่นนั้นหันแล้ว ในฐานะแห่งความว่าเป๋นป้อของหนู ก็ได้เข้าไปขัดขวางเกิดขึ้น ละอ่อนสองคนนั้นก็บอกว่า ไอ้ขอทานตี้มาขัดขวางอะหยัง เฮงมานี่หยังหยังได้ ศรัทธาญาติโยมตังหลาย แหมคนนั้นก็ฉุดกระชาก ฝนทองนั้นก็เรียกร้อง จ้วยกำ จ้วยกำ บาง แล้วก็วัยรุ่นแหมคนนั้นพกมีดมาตวย พกมีดมาตวยแล้วก็ได้แตงในหนูนั้น เลือดกระจัดกระจาย ฝนทองก็ฮ้อง บังเอิญเป๋นช่วงตี้คนงานตี้ไปก๋านก่อสร้าง ตี้เปิ้นว่ามีแคมป์อยู่ใก้ๆ นั้น ก็ได้กลับมา แล้วละอ่อนตังสองคนนั้น ก็ได้หันว่ามีคน ผู้ก่อสร้าง กรรมกรต่างๆ ปึกปืนกั๋นตังนั้น แหมบ่ปอ คนขับรถนั้น ผู้ก็มีปืนเช่นเดียวกั๋น แล้วกรรมกรหรือว่าคนฮับจ้าง ก็ได้ลงมายับละอ่อนสองคนนั้น แต่ฝนทองก็ไปหันป้อ ว่าเลือดออก ในนาทีนั้น เจ้นจะฮู้สึกแห่งกำว่าฮักป้อ ศรัทธาญาติโยมตังหลาย ป้อหนูนั้นก็ได้บอกว่า ลูก ถ้าป้อต๋าย หื้อลูกดูแลแม่ ดูแลแม่ ดูแลแม่เน่อ ฝนทองก็บอกว่า คงจะบ่เป๋นหยัง เอาป้อไปหาหมอก่อน ลูกบ่ต้องไป ป้อฝากแม่ แล้วก็ได้หลับต๋า เถิงแก่กรรมลงไป แล้วได้หันกะลาของป้อ เหี่ยแล้วก็ได้เก็บขึ้นมา และก็ได้ตั้งบำเพ็ญกุศลศพไว้ตี้ป้อเกยเป๋นกะโยมวัด ศรัทธาญาติโยมตังหลาย ผู้เป๋นภริยา ก็ได้มีความโศกเศร้า แล้วก็ได้เกิดแห่งกำว่าทำใจ๋บ่ค่อยได้ และเกิดแห่งกำว่าฝนนั้น เถิงมีความสำนึกอย่างใดก็ต๋าม ได้ขอโต้ษ ได้ดูแลว่าต๋อนนี้จะดูแลแม่ แม่ก็ได้นั่งเพ้อบอกว่า จะผ่อก็ต๋าม บ่ผ่อก็ต๋าม เป๋นเรื่องของตั๋วเก่าเต๊อะ แม่กึ๊ดเติงหาผ่อสู่เขา ตี้ร่วมสุขร่วมตุ๊กข์กั๋นมา ศรัทธาญาติโยมตังหลาย ฝนทองนั้น ก็ได้เอากะลาของป้อมากอดและปู๋ชา คนเฮานั้นบางครั้งบางคราวเฮาจะหันสัจธรรม หันความจริง ต่อเมื่อเวลามันสายไปเสียแล้ว เหมือนกับฝนทองนี้ ได้ทำกรรมกับป้อแม่ผู้มีพระคุณ เป๋นสิ่งตี้จะหันได้ว่าบางสิ่งบางอย่าง มันมาปิดบังต๋า บ่หื้อหันแห่งความจริง ตี้เฮาเขาว่าอวิชชา อวิชชา ศรัทธาญาติโยมตังหลาย สิ่งเหล่านี้เนี่ย อย่างกับฝนทองเนี่ย ในตี้นี้ทำไมเขารังเกียจป้อแม่เล่า ก็เพราะว่านึ่ง โดนเปื้อนฝูงล้อเลียน ว่าเป๋นลูกคนขอทาน เป๋นลูกคนตุ๊กข์คนยาก ไปต่างๆ นานา และก็เป๋นสิ่งตี้จะหันได้ว่าฝนทอง บ่ได้เก็บเอามาคิดพิจารณาว่า เฮาบ่ยอมรับความจริงว่าเฮาเป๋นลูกของใผ โดยก๋านตี้เป๋นสิ่งตี้จะหันกั๋นได้ว่า ฝนทองนี้เป๋นผู้ตี้ลืมพระคุณผู้บังเกิดเกล้า เถิงป้อแม่เฮาจะพิก๋านอย่างใดก็ต๋าม เถิงป้อแม่จะเป๋นโจ๋ร จะเป๋นผู้ร้าย หรือว่าจะเป๋นคนดี คนบ่ดี จะเป๋นขี้เหล้าเมายาอย่างใดก็ต๋าม นั้นก็คือคำว่าป้อแม่ผู้มีพระคุณ ตี้ทำหื้อเฮานั้นได้เกิดมา ได้ยืนอยู่ เถิงวันนี้ได้ ก็เพราะว่าผู้มีพระคุณ ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ก็ลองก่อนไกเอาไปคิดพิจารณาว่าบางสิ่งบางอย่าง มันมีแห่งคำว่า ความปิดบังต๋า ปิดบังปัญญาของผู้คนเฮา นึ่งก็คือ อย่างกับฝนทองนี้อาย ตี้ว่าป้อแม่เป๋นคนพิก๋าน สอง บ่ยอมรับความจริงในสิ่งตี้ตั๋วเองนั้นเป๋นอยู่ ถ้ายอมรับความจริง ใผจะว่าอะหยัง มันก็บ่สามารถตี้จะเป๋นไปได้ มีบัณฑิตผู้ปัญญาท่านนึ่งบอกว่า ก๋านตี้ผู้คนเฮานั้นจะเอาชนะความโกรธความเกลียด เปิ้นว่าคนเฮาในปัจจุบันมักจะด่ากั๋นลงไลน์ ลงเฟซบุ๊ก และก็เป๋นสิ่งตี้จะหันได้ว่าต๋อนสุดท้ายก็เกิดแห่งความบาดหมาง จะเป๋นเรื่องวัยรุ่นอะหยังก็ต๋าม ได้พิมพ์ตางไลน์ พิมพ์ตางเฟซบุ๊ก ไอจี ไอจอ อย่างว่ากั๋นไป ศรัทธาญาติโยมตังหลาย เปิ้นบอกไว้ว่า ถ้าเฮาเกิดแห่งความโกรธ หื้อเฮาระบายลงในสมุดของเฮา หรือว่าเฮาเขียนลงในสมุด และเวลาเฮาหายโกรธ เฮาก็ลองมาดูว่า ตั๋วโกรธของเฮานั้นเป๋นตั๋วอย่างไรพ่อง มันมีอารมณ์รุนแรงมากน้อยขนาดไหน เฮาเขียนไว้ในสมุดเวลาเฮาหายโกรธ แล้วเฮาก็ต้องเอามาเปิดอ่านผ่อ เฮาบ่จ๋ำเป๋นตี้จะไปพิมพ์ด่ากั๋นตางไลน์ ตางเฟซบุ๊ก ตางไอจี อะหยังกั๋นต่างๆ นานา นั้นก็คือเป๋นสิ่งตี้เป๋นก๋านประจานตั๋วเอง และก็เป๋นสิ่งตี้แสดงเถิงความโง่ของตั๋วเองนั้นออกมา บ่มีความฉลาดนั้นเสียเลย เนี่ย โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ก็ลองเก็บเอาไปกึ๊ดพิจารณากั๋น สิ่งตี้ประก๋านนึ่งตี้ตุ๊เจ้าห่วงก็คืออย่าลืมว่าเฮามาจากไหน เฮาเลือกเกิดบ่ได้ แต่เฮาเลือกกระทำตี้จะเปลี่ยนแปลงชะต๋าของเฮานั้นได้ โยมป้อโยมแม่ กำว่าเปลี่ยนแปลงชะต๋า ก็คือเปลี่ยนแปลงแห่งก๋านประพฤติปฏิบัติ เปลี่ยนแปลงแห่งความกึ๊ด และเฮาก็จะหันได้ว่า นี้ก็คือก๋านเปลี่ยนแปลงชะต๋าของเฮาหื้อดี อย่างกับโยมป้อโยมแม่บางท่านบางคน ไปตี้ไหน หรือว่าทำอะหยังก็ต๋ามบ่ลุล่วง และมีอะหยังติดๆ ขัดๆ โยมป้อโยมแม่ เฮาก็ลองมาหัดไหว้พระ สวดมนต์และแผ่เมตต๋า แผ่เมตต๋าบ่ต้องเอาเป๋นภาษาบาลีก็ได้ อิตังทานะกัมมังนี่เฮาบ่เอาก็ได้ มันก็อยู่ตี้กำอู้กำจ๋าของเฮานั้นเอง อย่างเช่นว่า ขอสัตว์ตังหลายตังปวง จะได้มีความเกิด ขอสัตว์ตังหลายตังปวงตี้เกิดแก่เจ็บต๋าย ตี้เป๋นเปื้อนตุ๊กข์ก็ต๋าม ขอหื้อจะได้มีกรรมมีเวร จะได้มีความพยาบาทเบียดเบียน จะได้มีความทุกข์ก๋ายทุกข์ใจ๋ ขอหื้อท่านตังหลายจงมีความสุขเหมือนกั๋นเน่อ อันนี้ก็คือกำอู้ของคนเฮา ก็คือเป๋นก๋านแผ่เมตต๋า ตลอดจ๋นเถิงแผ่เมตต๋าตนหื้อกับตนตั๋วของเฮา เฮาก็อู้ว่า ขอหื้อข้าพเจ้าจงมีความสุข บ่มีเวร บ่มีภัย บ่มีโรคภัยไข้เจ็บมาเบียดเบียน บ่มีความทุกข์ร้อน ทางด้านจิต ทางด้านใจ๋ ขอหื้อข้าพเจ้ามีแต่ความสุข ฮักษาความสุข มีความสุขตลอดไปเน่อ อันนี้ก็คือกำอู้กำจ๋า แต่ภาษาบาลีมันเป๋นภาษามคธ มันเป๋นภาษาต้นฉบับของแห่งกำว่า ครั้งพุทธกาลตี้เปิ้นใจ๊ในก๋านสื่อสารกั๋น เป๋นภาษาวิภัตติ ถ้าเฮาอู้กั๋นมาอะหยังกับ ตางภาคของเฮา เอวังโหนตุ ดีแล้ว อาจารย์ ในวันนี้ก็เป๋นวันดี วันพูกก็เป๋นวันดี วันฮือก็เป๋นวันดี วันตึงก็เป๋นวันดี อี้เนี่ย ก็เป๋นสิ่งตี้จะหันกั๋นได้ว่า นี้มันก็เป๋นภาษาโวหารเกิดขึ้น เพราะว่า ภาษาบาลีมันหายจากล้านนาของเฮาไปในช่วงของพม่าเข้ามา และก็เป๋นสิ่งตี้จะหันกั๋นได้ว่า และก็มาอยู่ในแห่งกำว่า ตี้ภาษามันหาย และก็เปิ้นก็ได้แต่งโวหารกั๋นเกิดขึ้นมา ก็มีทั่วภาคเหนือของเฮาเต้าอั้นน่ะ ตี้มีแห่งกำว่ากำสุมมา กำยอคุณ กำเวนตาน โอกาสเวนตาน ขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน หรือว่าเวนตานเวลางานศพงานซากอะหยังเนี่ย มันก็มีแค่ภาคเหนือเฮาเต้าอั้น และก็เป๋นสิ่งตี้จะหันได้ว่า นี้ก็คือภาษาโวหาร ภาษาโวหารก็คือเป๋นภาษาตี้เฮาอู้เฮาจ๋ากั๋นนี้เอง เอาละ โยมป้อโยมแม่ วันนี้ก็เดิ็กพอสมควรเนาะ เอาละ ใผจะโทรมาพ่องตางเฟซบุ๊ก วันนี้มีแม่จันทร์เพ็ญ คำโพธา เพียงท่านเดียวเนาะ ต่อไปก็ใผจะโทรมาก็โทรมาได้เน่อ 063 163 9950 063 163 9950 063 163 9950 วันพรุ่งนี้ต๋อนแลงเฮาก็มาอยู่กับกั๋นเนาะ 0631639950 เจริญพรแม่คำนวณ ปี้น้องลำปาง เจ้า กราบไหว้สาเจ้าต้าน เจ้าแม่ เป๋นใดพ่อง โอ้ ฟังนิยายวันนี้ ก็เข้าใจ๋อยู่เจ้า มันเลาะ บ่าเดี่ยวนี้มันก็ตึงมีอยู่นะเจ้า ตี้ว่าบางคนหันป้อแม่อายนี่ เจ้า มันตึงมีอยู่เจ้า เจ้า อย่างว่าเนาะ ตั๋วใผตั๋วมันเนาะ เจ้า อันนี้ เข้าใจ๋ เฮาก็ อู้ หื้อได้มีสติกั๋นเนาะ เจ้า เจ้า แม่นน่ะ บุญรักษาเจ้า เจ้า อ้าว หลวงพ่อกิจเนาะ 0631639950 โทรเข้ามาได้เด้อ 0631639950 เอา หลวงพ่อพยายามติดต่อประธานละเนาะ เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระครูวิสารเจ้า เจ้าแม่ เจ้า ฟังแล้วได้ข้อคิดอยู่เจ้า เมินละเจ้า บ่ได้โทรมา โอ้ ปอจะลืมจื้อละ ในแม่พลอยนี่นะ เจ้า เจ้า ขออนุญาตอ่านคำกลอนของโวทุปประวัติได้ก่อเจ้า สักหน้อยเจ้า ได้ก่ะ ได้ก่ะ เอาเลยแม่ เจ้า เจ้า ขออนุญาตนะเจ้า เจ้า ขอความเมตตาจงเกิดในดวงจิต ขออุทิศดวงใจให้ศาสนา ขอมอบกายให้แด่พระศาสดา ขอตั้งหน้าบำเพ็ญกุศลเอย สาธุ เจ้าเองนะเจ้า สาธุ สาธุ อนุโมทนาเด้อ ต๋อนนี้ เจ้า กราบไหว้สาเจ้า แม่ปลูกไฮ่ปลูกนา ปลูกข้าวเรียบร้อยหมดแล้วเนาะ ลูกหอมขาวหอมแดงเรียบร้อยแล้วเจ้า อ๋อ เจ้า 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 ก็ดูแล อัน ช่วงนี้ก็ดูแล เจ้า พี่สาวบังเกิดตวย แล้วก็พี่ชายบังเกิดตวย เปิ้นเป๋นคนพิการเนาะ อ๋อ ต้องดูแลเปิ้นตวย พระครู ดีละแม่ เป๋นปี้น้อง เจ้า บ่ทอดทิ้งกั๋นเนาะ เจ้า กราบไหว้สาเจ้า กราบไหว้สาเจ้า 0631639950 อ๋อ หลวงพ่อโทรเข้ามาใหม่ก็ได้เด้อ หรือใผจะโทรมาเนาะ อู้จ๋าสนทนาธรรมกั๋น เป๋นก๋ำลังใจ๋กั๋น เจริญพร นมัสก๋านเจ้าพระครู โอ้ย ปี้น้องสันก๋ำแปงกา เจ้า จื้ออะหยังก่อนี่ ยายพร โอ้ ยายพรร้องงัวแดงเนาะ นี่โทรเจอกะ เจ้าบ่ฟังเหรอ ฟังใผ ฟังใผ แต่เจ๊าตุ๊เจ้าบ่ออกเน่อ ว่าก็ฟังนะ ว่าก็ฟังนะ ตะวา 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 เจ้า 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 ว่าก็ฟัง แต่วันนี้ฟังตึงยองเนี่ย อ่านมาประชิดกั๋น จ้า ดีละ ดีละ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า นมัสก๋านเจ้า เจ้า 0631639950 0631639950 ใผลงท้าย 105 โทรมาได้เด้อ 0631639950 เจริญพร แม่วลี สวัสดีอาจารย์ ไม่ได้โทรหาอาจารย์หลายวันแล้ว สบายดีไหม สบายดี สบายดี อาจารย์สบายดี เดี๋ยวแม่ไม่สบายเลย เขาเป็นอะไร เป็นไข้หลายวันแล้ว พอมันหายแล้วไปอาบน้ำมาตอนเช้า 6 โมงอะ อาบเสร็จแล้วไปสระผมเนี่ย น้ำมันเย็นไง น่ะ ไม่สบายตัวอีก มีงานศพสองศพอะ แต่ไม่ได้ไปกับเปิ้นเลยอะ ฮักษาสุขภาพตวย เออ เจ้า เจ้า บุญฮักษาเด้อแม่ เด้อ อาจารย์รักษาสุขภาพด้วยเนอะ ไม่ได้โทรหาหลายวันนะ จ้า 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 อาจารย์ไปหาหมอเมื่อใดอะ วันอังคารหน้า เนอะ อาจารย์ดูแลตัวเองด้วยเนอะ จ้า บุญฮักษา โยมแม่ก็ เจ้า ดูแลสุขภาพ เป๋นก๋ำลังใจ๋หื้อตวยเด้อ เจ้า สวัสดีเจ้า จ้า 0631639950 แม่ประทุมเนาะ หลวงตากิจ 0631639950 0631639950 ป้อหลาน ครับ ขอกราบแจบใจไหว้สาในเมตตาธรรมท่านพระคุณเจ้า ด้วยความ ครับ เคารพอย่างสูงยิ่งครับ จ้ะ ท่านพระคุณเจ้า คนเฮานี่เลือกเกิดบ่ได้นะครับเนาะ แต่เลือกความดีทำดีได้ท่านเจ้า เจ้า ดีละ มัน ตี้เปิ้นพิการตี้หยังนะ เปิ้นประสบผลสำเร็จหยังก็จักนักจักหลาย ตี้เปิ้นบ่ท้อชีวิตเปิ้นนะครับ เจ้า แม่นละ แต่คนเฮาบ่ดาย คนตี้มันดีครบถ้วนบริบูรณ์น่ะ มันจั้งไปตำหนินินทาหยังเปิ้น แต่ความสามารถบางอย่างก็ยังบ่เต้าเปิ้น เปิ้นส่งลูกส่งเต้าฮ่ำเฮียนจ๋นเป๋นด็อกเตอร์เป๋นหยังจักนักจักหลายครับ คนพิการเปิ้นบ่ย่อท้อต่ออัตภาพของเปิ้น หรือเปิ้นเกิดมาเป๋นคน หรือเปิ้นบ่สมบูรณ์ แต่เปิ้นก็ภูมิใจ๋ เปิ้นก็ต่อสู้ธรรมชาติได้ ท่านพระคุณเจ้า แม่น แม่น ก็มีหลายคนตี้เป๋น ครับ รายการวิทยุเนี่ย เป๋นผู้คนพิการแต่ใจ๋ไม่พิการ โอ้ ท่านพระคุณเจ้า บ้านผมเนี่ย ผมดูชีวิตเปิ้นนะ น่าศึกษา เปิ้นต่อสู้ชีวิตจ๋นประสบความสำเร็จ แล้วเปิ้นประกอบสัมมาอาชีพนะ เปิ้นบ่ลักบ่จกใผ เปิ้นทำความดี แล้วเปิ้นก็อยู่ดีมีกิ๋นนะครับ ลูกเต้าเปิ้นได้อยู่ดี ได้เฮียนดี ฮ่ำเฮียนดีหมดอะ แล้วเฮามาดูตรงกันข้ามกับคนตี้มันครบบริบูรณ์ร่างกาย 32 ประการหมดอะ บางคนก็เป๋นคนบ่ดีก็มีอะครับ เป๋นตี้รังเกียจของสังคม ทำความยุ่งยากลำบาก แต่เฮามานึกเถิงว่า โอ้ เปิ้นพิการแต่ร่างกาย แต่ด้านจิตใจ๋เนี่ย เปิ้นนี่พร้อมพร่ำทุกอย่างเนาะ ท่านพระคุณเจ้า เพราะว่าถ้าอย่างกับคนตี้สมบูรณ์ แต่เป๋นขี้ลักขี้จก นั้นก็คือหมายถึงเขาว่าจิตใจ๋เขาพิการ จิตใจ๋บ่ต่อสู้ จิตใจ๋ขี้คร้าน อันนี้ อันมนุษย์เปโตนะ ท่านพระคุณเจ้า ก็ว่ามนุษย์เดรัจโฉหมดเน่อ อันตี้มันขี้ลักขี้จกนี่นะ มันจึงมีกู้ตี้กู้ตาง ท่านพระคุณเจ้า บอกว่าบ้านเปิ้นบ้านเฮา มันมีหมดอะ สีสันของสังคมนี่นะ โอ้ มันเป๋นสปะสะเปด เจ้า เจ้า บุญรักษา ครับผม เด้อ กราบไหว้สา กราบไหว้สาท่านเจ้าครับ เจ้า 0631639950 0631639950 0631639950 ใผจะโทรมาก็โทรมาเด้อ เจริญพร นมัสการครับ โอ้ ไหว้สาครับหลวงพ่อ อาจารย์นะ อาจารย์อะไรนะ พูดไปเมื่อกี้นะ ลืมไปแล้ว ป้อหลานสายัณก่ะ อาจารย์สายัณนะ ถึงเนาะ จ้ะ ปัญญาท่านเฉียบแหลมนะ ตุ๊เจ้าเก่า ไม่ทันท่านนะ ดีนะเนี่ย ท่านอู้ดีนะ เจ้าอาวาสเก่า โยมผู้หญิงนี่ก็เก่งนะ โยมผู้หญิงที่ว่าอะไร ที่แกเลี้ยงดูละ น้องไม่ใครนั่นน่ะ จ้ะ แม่พลอย จ้ะ ท่านก็ฟังอยู่ นี่ผมก็ป่วยอยู่นะเนี่ย จ้ะ เข้าโรงพยาบาลก็ออกมาได้ 2 วัน เอาเป็นอะไรอ่ะ หลวงพ่อ มันรถมันทับอะ รถไอ้ผมขี่มอเตอร์ไซค์ออกไปข้างนอกประมาณ 2 โลอะ อ๋อ ไปบิณฑบาตเลย นี่มันขากลับมา มันยังไงเนี่ย วันศุกร์ปีนี้รู้สึกว่าจะอุบัติเหตุนะ จ้ะ ระมัดระวัง เป็นด้วย 2 วันเลยนะ ครับ วันศุกร์ 2 วันเลย จ้ะ ไอ้ผมฟังธรรมะเนี่ย เป็นผู้พูดมาที่แกบอกว่าวันศุกร์เนี่ย ปีเนี้ยมันเป็นอุบัติเหตุ ผมก็สองครั้งเลยเนี่ย นี่ยังไม่หายเลย จ้ะ ช่องลมมันเป็นยังไงมันเนาะ ไปขัดอย่างนั้น มันก็พยายามเดินน่ะ จ้ะ มันอุบัติเหตุ ทุกคนมันตก เขาก็บอกว่า พระแกบอกเมื่อวาน ตอนกลางวัน จ้ะ นมัสการครับ ครับ ไหว้สา รักษาสุขภาพด้วยเด้อ หลวงพ่อ ครับ 0631639950 เข้าใจ๋โทรมาเด้อ 0631639950 เอาละ โยมป้อโยมแม่ บ่มีใผโทรมา ขอโยมป้อโยมแม่มีสุขภาพร่างกายแข็งแรงเนาะ โอ้ แม่ประทุมมาแล้ว เจริญพร นมัสการครับ แม่ฟังอยู่นี่ แม่อู้ดังๆ ก่ะแม่ แม่ลักโทรศัพท์มาก่ะนี่ จ้ะ ฟังอยู่วัน เจ้า วันจันทร์อังคารตี้ 96 อยู่ได้ฟัง เจ้า ดีก่ะ ดีก่ะ เจ้า ฟังเมื่อคืนนี้แค่ฟัง อะหยังก็เปิ้นสูบซาบ แม่หื้อนอนอู้นี่ เออ มันนอนแล้วเจ้า อ๋อ เจ้า เจ้า ไปจอดเลย เจ้า บุญรักษาเด้อแม่เด้อ ดูแลสุขภาพโตย เจ้า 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 ก็เหมือนกั๋นเด้อ เจ้า แต่สุขภาพ เจ้า อ้าว ใผจะโทรมาแหมมีก่อ บ่มีก็จะได้วางลงแล้วเด้อ วันพูกเฮามาปะกั๋นใหม่ มีร่างกายสุขภาพแข็งแรง เหมือนกั๋นจุผู้จุคนเด้อ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์